ถวาย หรือว่าร่วมบุญต๋ามอัธยาศัยก็ได้ ต๋ามแต่จิตศรัทธาของศรัทธาญาติโยมตังหลาย ก็ขอบคุณกับศรัทธาเน่อตี้เป๋นเจ้าภาพภัตตาหาร หรือว่าข้าวต้ม ต๋อนเจ๊าแก่ครูบาอาจ๋ารย์ตี้ไปบิณฑบาตบ้านศรีหมวดเก๊าเนาะ โยมแม่ อันนี้ก็บ้านหนองยาง โยมแม่ศรีนวล สุรินทร์มงคล นี่ทำทุกปี๋ แล้วก็บ้านโยมน้องเพ็ญศรี ศรีสุทธะ ก็ทำทุกปี๋เช่นกั๋น โยมน้องเพ็ญศรีนี่ฮู้สึกว่าวันตี้ 18 เนาะ ทำวันตี้ 18 พร้อมกับมีก๋านเตสน์สองธรรมาสน์ สามธรรมาสน์ ต้านเสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ แล้วลูกตุ๊ปี้ไอ้ ต๋อนนี้ฮ้องตุ๊ปี้ได้ละ ตุ๊ปี้ไอ้ได้อุปสมบทเป๋นพระสงฆ์แล้ว เป๋นพระภิกษุแล้วเนาะ ปี๋ก่อนเปิ้นก็สามธรรมาสน์กั๋น ปี๋นี้ก็สามธรรมาสน์ ตี้บ้านของคุณเพ็ญศรี ศรีสุทธะเน่อ วันตี้ 18 ต๋อนเจ๊าศรัทธาญาติโยมก็ไปรวมตั๋วกั๋นตี้หั้น อาตมาภาพบิณฑบาตตี้บ้านหัวฝายแล้วก็อาจจะได้มีโอกาสได้ไปหาเนาะ ถ้าตันนะ ถ้าตันก็จะไปหา ถ้าบ่ตันก็แล้วไป ครูบาอาจ๋ารย์ไปกั๋นหลายรูปละ ต้านด็อกเตอร์บวรวิทย์นะ ผู้ช่วยศาสตราจ๋ารย์ด็อกเตอร์ ผศ. เนาะ ผศ. ด็อกเตอร์ก็จะไปกั๋น แล้วก็นักเตสน์แหมสามรูปสามองค์ ต้านเสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ ตุ๊ลูกไอ้นะ ก็ไปกั๋น ศรัทธาญาติโยมบ้านกาดโป่งเนาะ ไปรวมตั๋วกั๋นตี้หั้น ไปฟังน้ำฟังธรรมเนาะ เอาละ ศรัทธาญาติโยม จะปั๋นเวลาหื้อศรัทธาได้โทรเข้ามา เวลานี้แฟนรายก๋านของต้านอาจ๋ารย์พระมหาอดิศร อัคควุฑโฒ เนาะ ต้านอาจ๋ารย์บ่อยู่ วันนี้อาตมาภาพลูกศิษย์ลูกหาได้มาปฏิบัติหน้าตี้แตนเนาะ โทรมาได้ตี้เบอร์ 0808844173 0808844173 จะเปิดสายสัก 10 สายเนาะ สัก 10 นาทีเนาะ จากนั้นจะขออนุญาตพักผ่อนกำ ก็เดี๋ยวจะเข้ารายก๋านช่วง 19 นาฬิกาอยู่ 0808844173 เนาะ ปี้น้องตางบ้านกล้วยฝาย กล้วยฝายนี่วันตี้เต้าใด จ๋ำได้แล้วยัง กล้วยฝายนี่วันตี้ 18 กั๋นเนาะ กล้วยฝายนะ ตะกี้อ่านไปแล้วกำ น่าจะเป๋น 18 ถ้าปี้น้องกล้วยฝายเนาะ โยมแม่กาบแก้ว ศรีอินทร์แก้ว ศรัทธาญาติโยมตางกล้วยฝาย เตรียมตั๋วปบปะกั๋นได้ในวันตี้ 18 นะ วันตี้ 18 วันตี้ 17 วันพูกนี้ ปี้น้องบ้านไฮ่นาน้อย โยมแม่น้อย อุตุดี บ้านไฮ่นาน้อย เตรียมปบปะกั๋นเนาะ น้องแอม พัชริยา ฟองจันตา ส่งมาแล้วเนาะ วันตี้ 17 วันตี้ 17 นี่ อาตมาภาพสายบ้านไฮ่นาน้อย ต้านอาจ๋ารย์พระมหาบวรวิทย์ เปิ้นจะไปตี้บ้านศาลาดอน หนองเจริญ แล้วก็บ้านหนองยาง บ้านศรีหมวดเก๊าเนี่ย อันนี้นะ วันตี้ 18 เนี่ย 18 ก็อาตมาภาพได้มีโอกาสไปกับต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ตี้วัดหัวฝายเนาะ ศรัทธาญาติโยม พระมหาบวรวิทย์ เปิ้นจะไปตี้บ้านกาดโป่ง 18 เนาะ 18 ตี้ได้ประชาสัมพันธ์ไปนะ ศรัทธาญาติโยม ชั่วโมงนี้อาตมาบ่ได้เช็คผ่อนะ ได้เช็คผ่อว่าอันตางวิทยาลัยสงฆ์นครลำปางเปิ้นเกาะสัญญาณก่อ ตะกี้แจ้งบอกน้องแอมไปแล้วว่าเกาะสัญญาณจิมเน่อ เดี๋ยวตุ๊ป้อจะเข้ารายก๋านแตนต้านอาจ๋ารย์อดิศร บ่ฮู้ว่าต๋อนนี้สัญญาณตางวิทยาลัยสงฆ์นครลำปางออกก่อ บ่ใจ้เป๋นเพลงเวิ้นๆ อยู่กา โอ้ แสดงว่าเปิ้นได้เกาะ ศรัทธาญาติโยมก็เกาะตางเฟซบุ๊กอย่างเดียว ตางเฟซบุ๊กไลฟ์อย่างเดียวเน่อ อ้าว ศรัทธาญาติโยม เดี๋ยวก็จะเอาไลฟ์สดอันนี้ออกอากาศในช่วงชั่วโมงตี้สองตวยเนาะ เอาละเนาะ สำหรับชั่วโมงนี้ก็ขออนุญาตนำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนคนดีตังหลาย เจริญปอนแม่ วิทยุบ่ใจ้ออกเลย แม่ฟังในเฟซในไลน์ น้องแอมว่าเรียบร้อยแล้วเจ้า อี้ว่า ก่ำลังเกาะกะ ฮะ ก่ำลังเกาะเดี๋ยวนี้อี้ โอ้ อันต้าแล้ว พักแล้ว อ่ะ สาธุเน่อแม่เน่อ เดี๋ยวก็จะเข้าชั่วโมงตี้สอง เจ้า เจ้าแม่ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุน ถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำใช้ในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อน ประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ได้พบพระธรรมฟังคำโอวาท ประหลาดใจนัก ละโลภโกรธรัก ออกจากดวงใจ สลัดความเหงาเศร้าโศก ที่เคยวิโยคทรวงใน มองโลกสดใส มั่นในความดี กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทาน ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่บารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุ เพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาบารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง เมตตาเอื้อเฟื้อสถานที่ตั้งสถานี และทีมงานสถานีวิทยุซึ่งประกอบไปโดยท่านด็อกเตอร์จิรศักดิ์ ปันลำ ด็อกเตอร์แอม พัชริยา ฟองจันตา น้องนัท สถาพร สุธาคำ น้องดิว อนุพงษ์ ตาจินะ ร่วมด้วยจ้วยกั๋นดูแลสถานี ศรัทธาญาติโยมพร้อมกับศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายตี้สนับสนุนก้าใจ๊จ่ายเป๋นก้าน้ำก้าไฟหื้อกับตางสถานีของเฮามาโดยตลอด วันตี้ 18 นี้โยมน้องเพ็ญศรี ศรีสุทธะ ก็จะได้ตั้งผ้าป่าสมทบทุนสนับสนุนเป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่ายของสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง ซึ่งจะมีก๋านแสดงพระธรรมเตสนาของท่านอาจ๋ารย์เสน่ห์ กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ ตุ๊ปี้ไอ้นะ ซึ่งจัดขึ้นตี้ร้านเพ็ญศรีสังฆภัณฑ์ บ้านกาดโป่งเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ใผอยู่ใก้แถวนั้นก็ไปฟังเนาะ อันนั้นก็ระดมทุนจ้วยเหลือสถานี ปบปะกั๋นวันนี้ศรัทธาญาติโยมวันตี้ 16 เดือนธันวาเนาะ 2567 เป๋นวันเริ่มต้นของโครงการปฏิบัติธรรม ปฏิบัติวิปัสสนากรรมฐานของวิทยาลัยสงฆ์นครลำปาง ซึ่งในวันนี้เปิ้นก็มีกิจกรรมในก๋านเดินธรรมยาตรา เดินจากวัดบ้านฟ่อนไปเถิงวิทยาลัยสงฆ์นครลำปาง ก็พอดีพอเหมาะพองามเนาะ จากตี้บ้านฟ่อนไปประมาณ 6 โมงป๋าย 7 โมง ไปเถิงปู๊นก็ประมาณ 10 โมงโดยประมาณ วันนี้ก็ได้รับความร่วมไม้ร่วมมือความจ้วยเหลือจากศรัทธาญาติโยม ได้ร่วมบุญร่วมกุศล ตักบาตรข้าวสารอาหารแห้งตลอดเถิงได้ถวายปัจจัยเป๋น เพื่อร่วมบุญกองทุนพัฒนานิสิต วส นครลำปางตวย ก็ต้องขอบคุณทุกท่านทุกคนเนาะ อนุโมทนาบุญตวย ปี้น้องบ้านฟ่อน คณะศรัทธาบ้านฟ่อนเป๋นเจ้าภาพข้าวต้ม ทราบข่าวว่าอร่อยล้ำๆ เหมือนกั๋นเนาะ วันนี้บ่ได้ไปกิ๋นตวย เพราะว่าติดภาระตี้จะต้องไปจ้วยงานครูบาอาจ๋ารย์ตี้พะเยาเนาะ มาเถิงปอค่ำปอมืดอะเนาะ ศรัทธา เอาละ ปบปะกั๋นวันนี้ก็จะปาศรัทธาสาธุชนคนดีต้านเจ้าตังหลาย ได้ไหว้พระ ได้ไหว้พระเสียก่อน ก่อนตี้จะนำสารธรรมมาสนทนาอู้จ๋ากั๋นต่อไปเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ศรัทธาญาติโยมกราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วรันตัง สิระสา นะมามิ กราบสาม สังฆัง วรันตัง สิระสา นะมามิ ศรัทธาญาติโยมตังหลาย กราบพระไหว้พระสวดมนต์ตวยกั๋นจบแล้วเรียบร้อยแล้ว ต่อไปก็จะได้นำสารธรรมมาสนทนาอู้จ๋า หื้อศรัทธาญาติโยมตังหลายได้สดับฮับฟัง เป๋นข้อคิดสะกิดเตือนใจ๋เนาะ ตะกี้ได้เข้ารายก๋านไป โอ้ ลืมเช็ค นะ บอกหื้อลูก บอกหื้อละอ่อนเขาว่า เดี๋ยวจะเข้าแตนต้านอาจ๋ารย์อดิศร จะได้แจ้งบอกกล่าวข่าวคราวก๋านเดินธรรมยาตราเพื่อก๋านศึกษา และก็ก๋านเดินบิณฑบาตของพระนิสิตนักศึกษาของวิทยาลัยสงฆ์นครลำปาง นัดกั๋นว่า 15 นาที หลังจาก 18 นาฬิกา 15 นาที เข้ารายก๋านเกาะสัญญาณหื้อกำ มาเถิงก็เปิดเครื่อง เปิดเครื่องเข้ารายก๋านอู้ไปศรัทธาเต๊อะ 30 นาที ได้ฮ่ำได้บอกกล่าวเถิงเรื่องของก๋านเดินแต่ละสายแต่ละสายจบไปแล้วนะ เปิดสายว่าจะได้ศรัทธามาโทรมา โอ้ เข้าไปฟังในสถานีวิทยุ เป๋นเพลงเอิ้งเอิ้งอยู่หั้น เป๋นว่านั่งอู้คนเดียวไปเหียเนาะ ตะกี้ได้แจ้งไปแล้วศรัทธา บ่แจ้งแหมรอบแล้วเนาะ อันไว้ก็ฟังจากครูบาอาจ๋ารย์รูปอื่นก็แล้วกั๋น ตะกี้อู้ไปแล้วว่าอันจะไปบิณฑบาตสายใดสายใดพ่องอี้นะ แต่ว่าก็บ่ได้ออกอากาศสักกำอะ ต๋อนนี้ก็เป๋นเวลาตี้อาตมาจะต้องนำสารธรรมมาสนทนาอู้จ๋าแล้วเนาะ ก็คร่าวๆ ก็แล้วกั๋น สำหรับสายก๋านบิณฑบาตวันตี้ 17 นี้ วันตี้ 17 นะ วันตี้ 17 17 เถิง 25 นะ ศรัทธาญาติโยม ว่าจะบอกเฉพาะ 17 ก็ปอ ตะกี้อู้ไปจบหมดละ จะต้องย้อนมาใหม่แหมนะ เออ มันอู้ซ้ำแล้วซ้ำแหมเตื้อก็รำคาญตั๋วเก่า เออ เนาะ ก็บอกก็แค่ 17 เนาะ ศรัทธา วันพูก 17 นี้ ก็จะไปตี้สายตี้ 1 ไปบ้านนาแก้วตะวันตก บ้านป่าแข บ้านสองแควใต้เนาะ สายนี้ต้านมหากิริติ วรกิติ ด็อกเตอร์ จะผู้นำสาย สายตี้ 2 บ้านศาลาดอน หนองเจริญ หนองยาง บ้านศรีหมวดเก๊า สายนี้ต้านอาจ๋ารย์พระมหาบวรวิทย์ รัตนโชโต จะเป๋นผู้นำสายไป สายตี้ 3 เข้าปากตางเข้าบ้านขวางเปา บ้านไฮ่นาน้อย บ้านหนองบัว บ้านหลวง สายนี้ต้านพระครูสิริธรรมบัณฑิต ผศ. ด็อกเตอร์ จะเป๋นผู้นำสายไป แต่ว่าเปิ้นบ่อยู่ มอบหมายหื้ออาตมาปฏิบัติหน้าตี้แตนเนาะ วันตี้ 18 ศรัทธาก็จะไปสายตี้ 1 ไปตี้บ้านสองแควเหนือ บ้านนางแตน ต้านพระสมุกิตติพงศ์ กิตติวังโส เป๋นผู้นำสายไป สายตี้ 2 หน้าวัดสันหลวง วัดสันบุญเรือง บ้านกาดโป่ง บ้านกาดใต้ โรงเรียนบ้านป่าตัน แล้วก็ป่ากล้วย วัดป่ากล้วย กาดมั่วเนาะ ฉันเจ๊าตี้ร้านเพ็ญศรีสังฆภัณฑ์ ต้านอาจ๋ารย์พระมหาบวรวิทย์นำสายไปเนาะ และสายตี้ 3 ไปตี้วัดหัวฝายนะ วัดหัวฝาย ใส่บาตรตี้วัดหัวฝาย ฉันเจ๊าตี้วัดหัวฝาย ครูบาอาจ๋ารย์และศรัทธาญาติโยมบ้านหัวฝาย ศรัทธาบ้านหัวฝาย เปิ้นทำข้าวต้มมาถวายครูบาอาจ๋ารย์ก่อนจะบิณฑบาตโตย ผ่านวัดหัวฝายแล้วก็จะไปโรงเรียนบ้านกล้วยหลวง บ้านกล้วยก๋าง บ้านพระเจ้านั่งแท่น หรือว่ากล้วยม่วงเนาะ ตลาดกล้วยหลวง แล้วก็หอนาฬิกา หอนาฬิกาต้นขามหลวงนะ สายก๋าง กล้วยหลวงพัฒนา เลี้ยวซ้ายออกถนนใหญ่กลับเลยนะ อันนี้วันตี้ 18 เนาะ เอาละ วันตี้ 19 20 ก็ว่าวันอื่นกั๋นแล้วกั๋น ศรัทธา เจ๊าตี้ผ่านมาเนาะ ตี้วันนี้ก็จัดรายก๋านสองช่วงตวยกั๋น ศรัทธา ช่วงเจ๊าตั้งแต่ตี 3 ตั้งแต่ตี 3 เถิงตี 3 เถิงตี 5 เนาะ ก็ได้ออกรายก๋านอู้ปบปะกับศรัทธาญาติโยมไปรอบนึ่งแล้ว รอบนี้ก็จะมาเป๋นรอบสองของวันนี้ตี้ได้ออกอากาศอู้จ๋ากับศรัทธาญาติโยมในช่วงตี้สอง วันนี้ก็จะนำเรื่องของมงคล 38 ประก๋านตี้พระสัมมาสัมพุทธเจ้าพระองค์ทรงประทานไว้ ซึ่งหื้อคนตังหลายถือปฏิบัติเป๋นเวลานับกว่า 2,500 ปี๋มาแล้ว ศรัทธาญาติโยม โดยเดิมนั้นตั้งแต่สมัยตี้พระพุทธองค์ได้ตรัสรู้เรียบร้อยแล้ว ก็ได้สั่งสอน ประกาศศาสนา สั่งสอนเวไนยสัตว์ อยู่ในมัธยมมคธประเทศเนาะ ศรัทธา ไปต๋ามแว่นแคว้นต่างๆ ก็มีอยู่ครั้งนึ่งตี้พระองค์ประทับอยู่ตี้พระวิหารเวฬุวัน ก็มีเหล่ามนุษย์ตังหลายในสมัยนั้นเนาะ เปิ้นมักจะตั้งกำถาม ถามปัญหากั๋น ถามปัญหากั๋นต่างๆ แล้วก็ปัญหาบางปัญหานี้ใจ๊เวลาเป๋น 3-4 เดือนในก๋านตอบปัญหา สรุปปัญหา พอดีว่ามีอยู่ช่วงนึ่ง มีคนคนนึ่งเขานำเสนอปัญหานึ่งเข้าในตี้ประชุม ว่าอะหยังคือเป๋นมงคลสูงสุด อะหยังตี้เป๋นมงคลตี้สุด ตี้มนุษย์ควรจะได้พบปะแต่ละวัน ก็มีคนบอกว่า บางพ่องก็บางรูป บางพ่องก็ว่าเสียง บางพ่องก็อารมณ์ บางพ่องก็ว่าผัสสะ โน่นนั่นนี่ เป๋นมงคล แต่สรุปแล้วก็มีข้อขัดแย้งนะ ถ้าอันนั้นเป๋นมงคล ถ้าไปหันต๋า ไปหันสิ่งตี้มันบ่ดีบ่งามลอ มันจะเป๋นมงคลได้อย่างใด ก็ทะเลาะเบาะแว้งเถียงกั๋น เถียงกั๋นเป๋นเวลาเถิง 12 ปี๋ ศรัทธา เป๋นฝักเป๋นฝ่ายกั๋นเถิง 12 ปี๋ เดือดร้อนไปเถิงตึงเตวนุษย์ ตึงเตวดา มนุษย์และเตวดา ต่างก็บ่มีมติตี้สรุปว่าสรุปแล้วอะหยังคือมงคล มงคลชีวิตของมนุษย์ตังหลายนะ ถ้ามีแล้วจะเป๋นมงคลแก่ต๋นตั๋ว พระพุทธองค์ก็ทรงตรัสว่า ข้อนึ่ง อย่าคบคนพาล สอง คบสมาคม คบบัณฑิตเป๋นมงคล ก๋านบูชาคนตี้ควรบูชานี่เป๋นมงคล สี่ อยู่ในประเทศอันสมควรเป๋นมงคล เป๋นผู้ตี้เคยทำบุญมาก่อนนี่ก็เป๋นมงคล แล้วก็ตั้งต๋นไว้ชอบนี่ก็เป๋นมงคล ความเป๋นพหูสูต ได้ยินได้ฟังนักก็เป๋นมงคล เป๋นผู้ชำนาญเชี่ยวชาญในศิลปะสาขาต่างๆ นี่ก็เป๋นมงคล เป๋นผู้อยู่ในระเบียบวินัยก๋านใจ๊ชีวิตก็เป๋นมงคล เป๋นผู้มีวาจาตี้อ่อนหวานก็เป๋นมงคล อุปัฏฐากมารดาบิดาก็เป๋นมงคล สงเคราะห์บุตรภรรยาก็เป๋นมงคล ก๋านทำงานบ่หื้อคั่งค้างนะ ก็เป๋นมงคล ก๋านหื้อตานนี่ก็เป๋นมงคล ก๋านประพฤติต๋ามธรรมก็เป๋นมงคล ก๋านสงเคราะห์ญาติก็เป๋นมงคล ประกอบกิจก๋านงานตี้บ่มีโต้ษนี่ก็เป๋นมงคล งดเว้นจากบาปชั่วตังหลายก็เป๋นมงคล งดเว้นจากก๋านดื่มน้ำเมาก็เป๋นมงคล ก๋านเป๋นผู้บ่ประมาทในก๋านประพฤติธรรมก็เป๋นมงคล ก๋านฮู้จักสัมมาคารวะก็เป๋นมงคล ก๋านเป๋นผู้อ่อนน้อมถ่อมต๋นก็เป๋นมงคล เป๋นผู้มีความสันโดษพอใจ๋ในสิ่งตี้มีก็เป๋นมงคล มีความกตัญญูต่อป้อแม่ครูบาอาจ๋ารย์ก็เป๋นมงคล ก๋านได้ฟังธรรมต๋ามก๋าลก็เป๋นมงคล มีความขันติ มีความอดทนก็เป๋นมงคล เป๋นผู้มีความสงบเสงี่ยมก็เป๋นมงคล ก๋านได้หันสมณะผู้สงบก็เป๋นมงคล ก๋านสนทนาธรรม ก๋านต๋ามก๋าลเวลาก็เป๋นมงคล ก๋านบำเพ็ญตบะ ตบะคือเครื่องแผดเผากิเลสก็เป๋นมงคล ก๋านประพฤติพรหมจรรย์ก็เป๋นมงคล ก๋านเห็นแจ้งในอริยสัจสี่ ความจริงของชีวิตได้แก่ทุกข์ สมุทัย นิโรธ มรรคก็เป๋นมงคล ก๋านทำนิพพานหื้อแจ้งก็เป๋นมงคล ความเป๋นผู้มีจิตใจ๋บ่หวั่นไหวในโลกธรรมก็เป๋นมงคล ความเป๋นผู้มีใจ๋บ่เศร้าโศกก็เป๋นมงคล ความบ่มีกิเลสในใจ๋ก็เป๋นมงคล เป๋นผู้มีจิตเกษมเบิกบานปราศจากกิเลสเครื่องร้อยรัดตังหลาย อันนี้ก็เป๋นมงคล ศรัทธา สรุปรวมแล้วมี 38 ประก๋านนะ วันนี้ก็จะได้อู้เถิงว่า โอ้ มงคลข้อตี้นึ่งมันเป๋นอย่างใดเนาะ ข้อตี้นึ่งนั้นนะ ภาษาบาลีว่า อเสวนาจะพาลานัง ก๋านไม่คบคนพาลเป๋นมงคลแก่ชีวิต เฮาก็ต้องมาฮู้จักก่อนว่า โอ้ คนอย่างใดคนพาล คนพาลหมายความเถิงคนอย่างใด ศรัทธา ตี้บ่หื้อเฮาคบ คนพาลความหมายว่าเป๋นคนโง่ บ่ฮู้จักประโยชน์ในโลกนี้และโลกหน้า ปราศจากปัญญา เป๋นอยู่ด้วยสักว่ามีลมหายใจ๋ อันนี้เรียกว่าคนพาล คนเอกมะเหลกเกเร คนบ่หันประโยชน์ในโลกนี้และโลกหน้า บ่ฮู้จักบาปบุญคุณโทษ คนนี้บ่มีปัญญา คนอย่างนี้เรียกว่าคนพาล พาลนี้ในภาษาบาลีต๋ามศัพท์ก็แปลว่ามืดบอด มืดบอด มืดมัว มืดบอดในตี้นี้บ่ได้หมายเถิงว่าบ่หันหยังนะ ศรัทธา หันหยังอยู่ แต่ว่าบ่มีปัญญา บ่มีปัญญา เป๋นผู้ปราศจากปัญญา อยู่ไปวันๆ สักแต่ว่าหายใจ๋ไปวันๆ คนพาลก็คือผู้ตี้ละประโยชน์ในโลกนี้ มีสี่ประก๋าน คือ นึ่ง เป๋นคนขี้เกียจ ขี้เกียจขี้คร้าน บ่ทำกิจกรรมก๋านงาน และหาวิชาความฮู้ตี้จะนำมาซึ่งลาภผล คนพาลบ่ทำ ศรัทธา คนตี้เป๋นพาลบ่สนใจ๋ เป๋นคนขี้เกียจขี้คร้าน บ่ฮักษาสมบัติของตนด้วยอุบายแห่งปัญญา นี่บ่ฮู้จักฮักษาทรัพย์สมบัติของตน เป๋นคนพาล เลี้ยงชีวิตโดยความประมาท ทรัพย์คือทรัพย์น้อยแต่กิ๋นมากนึ่ง และคบคนพาลสันดานเป๋นบาปนึ่ง อันนี้เรียกว่าเป๋นคนพาล คนพาล ลักษณะของคนพาลเป๋นอย่างนี้ ขี้เกียจขี้คร้าน บ่ทำก๋านงาน บ่หาวิชาความฮู้ ศรัทธา บ่ฮักษาทรัพย์โดยใจ๊ปัญญา เลี้ยงชีวิตโดยความประมาทในทรัพย์ มีทรัพย์น้อยแต่กิ๋นมาก ไปบ่ปอ คบคนพาลสันดานเป๋นบาป คนตี้ชอบผิดศีลผิดธรรมนี่ คนพาลไปคบคนอย่างนี้ก็ถือว่าตนเป๋นคนพาล คนพาลผู้ละประโยชน์โลกหน้า นี่ ประโยชน์โลกนี้สี่ประก๋าน ประโยชน์โลกหน้าห้าประก๋าน คนพาลก็ละประโยชน์นี้เสีย นั่นก็คือเป๋นผู้บ่มีศรัทธาความเชื่อในคุณของพระรัตนตรัย พระรัตนตรัยก็พระพุทธ พระธรรม พระสงฆ์ คนพาลนี่บ่มีศรัทธา บ่มีความเชื่อในคุณของแก้วเจ้าสามประก๋าน แล้วก็บ่มีศีลห้า บ่มีศีลห้า บ่มีศีลแปดฮักษา บ่ฮักษาศีลห้า บ่ฮักษาศีลแปด มีก๋ายวาจ๋าตี้ทุจริต ศรัทธา มีก๋ายวาจ๋าตี้ทุจริต แล้วก็บ่มีก๋านฟังธรรมเทศนา บ่หุมฟังธรรม คนหมู่นี้บ่หุมฟังธรรม แล้วก็บ่มีก๋านบริจาคข้าวน้ำจ้วยเหลือผู้อื่น เป๋นคนขี้จี้ขี้ถี่ บ่มีปัญญาพิจารณาสังขาร บุคคลผู้ละเสียซึ่งประโยชน์สองประก๋านดังกล่าวนี้เรียกว่าคนพาล ศรัทธา ประโยชน์ในโลกนี้ก็บ่ทำ แทนตี้จะศึกษาเล่าเรียน ก็บ่ศึกษาเล่าเรียน ใจ๊จ่ายทรัพย์อย่างเกินตั๋ว อย่างเกินมือ นี่ ศรัทธา ประโยชน์ในโลกหน้า เป๋นศีล เป๋นตาน เป๋นปัญญาพิจารณาสังขารก็บ่มี ถือว่าเป๋นคนตี้ละประโยชน์ตึงทั้งโลกนี้และโลกหน้า นี่ อันนี้คือลักษณะของคนพาล อันนึ่ง คนพาลมีอาก๋านเสาะสามลักษณะ ลักษณะนิมิตและอัปปทาน ลักษณะนั้นได้แก่มโนทุจริตสาม ก็คือความเพ่งเล็งรักของเขา ความพยาบาท ความโกรธผูกเวรเขา และความหันผิดจากหลักธรรมคำสอนตางพระพุทธศาสนา อันนี้ก็คือลักษณะของคนพาล คนพาลมีอาก๋านอยู่สามอย่าง คือ นึ่ง ลักษณะ สอง นิมิต สาม อัปปทาน ลักษณะก็คืออย่างตี้บอกไป ได้แก่มีมโนทุจริตสามนะ เพ่งเล็งรักของเขา พยาบาท ผูกโกรธ ผูกเวรคนอื่น หันผิดจากคำสอนตางพระพุทธศาสนา อันนี้คือลักษณะ นิมิตนะ นิมิตของคนพาลก็ได้แก่วจีทุจริตนะ นิมิตคือวจีทุจริต กล่าววาจาล่อลวงอำพรางผู้อื่น กล่าวส่อเสียดยุยงหื้อเขาแตกร้าวกั๋น กล่าวกำหยาบ มีด่าป้อด่าแม่โดยกำหยาบคายเป๋นต้น และกล่าวแต่เรื่องราวบ่มีประโยชน์ อู้แต่เรื่องเพ้อเจ้อตี้บ่มีประโยชน์ หาประโยชนะบ่ได้ ศรัทธา อู้ในสิ่งตี้ทำหื้อเกิดความขัดแย้ง อันนี้เรียกว่านิมิตของคนพาลเป๋นอย่างนี้ อัปปทานนั้นได้แก่กายทุจริตสาม ก็คือเป๋นผู้ตี้ฆ่าสัตว์ตี้มีชีวิตหื้อต๋าย ลักสิ่งของผู้อื่นมาเป๋นของตั๋ว และก๋านล่วงเกินของรักของชอบใจ๋ของผู้อื่น เป๋นสามีก็ต๋าม ภรรยาก็ต๋าม ลูกเต้าตี้เขายังหวงหาอาลัยอยู่ก็ต๋าม อันนี้เรียกว่าประพฤติทุจริตตางก๋ายสาม อันนี้คืออัปปทานของคนพาล ศรัทธาตังหลาย ลักษณะเครื่องหมายตี้สามารถหันได้ชัด และฮู้ว่าเป๋นคนพาล ศรัทธาสังเกตดู ประก๋านสำคัญตี้สุดก็คือ เขาสามารถตี้จะกระทำความทุจริตได้ บ่อย่างใดก็อย่างนึ่งดังกล่าว ผู้ใดเข้าคลุกคลีกับคนพาลโดยก๋านไปมาหาสู่ตี๋สนิท สนิทชิดชอบจงรักภักดี เป๋นเปื้อนร่วมคิดร่วมเห็น เป๋นเปื้อนร่วมกิ๋นร่วมอยู่ และดำเนินต๋ามอย่าง คือทำต๋ามข้อประพฤติของคนพาล อันนี้จื้อว่าก๋านคบคนพาล คนพาลมีสองประเภท คือพาลภายนอก คนอื่นตี้เป๋นพาล และคนอื่นภายนอก คนอื่นตี้เป๋นพาล และพาลภายใน ตั๋วเฮาเองก็มีก๋ายวาจ๋าตี้ชั่ว ก๋านคบคนพาลบ่เป๋นมงคล เพราะเป๋นเหตุหื้อผู้คบเป๋นคนเสื่อม ฉุดคร่าฐานะของตนลงหื้อตกต่ำกว่าเดิม มีจิตใจ๋เลวร้าย อันนำมาซึ่งความเดือดร้อนแห่งชีวิต ส่วนก๋านบ่คบคนพาลเป๋นเหตุหื้อเจริญโดยทรัพย์สมบัติ ฐานะของตนก็จะดีขึ้นกว่าเดิม มีชีวิตอย่างสงบสุข บ่เดือดร้อน นอนทุกข์ มีก๋ายวาจ๋าใจ๋อันดีงาม ซึ่งจักนำมาซึ่งความเจริญในชีวิต ฉะนั้นโดยเหตุดังกล่าว พระผู้มีพระภาคเจ้าตรัสว่าก๋านบ่คบคนพาลเป๋นเหตุแห่งมงคล เป๋นเหตุแห่งความเจริญ ศรัทธาญาติโยม นี่ลักษณะของคนพาล โดยลักษณะ โดยนิมิต โดยอัปทาน ลักษณะหมายถึงในเรื่องของเป๋นผู้มโนทุจริต ศรัทธา ลักษณะนี้ก็เกี่ยวกับด้านจิตใจ๋ มโนทุจริตมีอยู่สามประก๋าน ความเพ่งเล็งรักของเขา พยาบาท ผูกโกรธผูกเวรเขา ลักษณะอย่างนี้ถือว่าเป๋นลักษณะของคนพาล นิมิตของคนพาลมักจะกล่าววจีทุจริต กล่าววาจาล่อลวงอำพรางผู้อื่น กล่าวส่อเสียดยุยงหื้อเขาแตกกั๋น หื้อมีความร้าวฉาน กล่าวกำหยาบคายต่อป้อต่อแม่ กล่าวกำหยาบด่าป้อล่อแม่คนอื่นอย่างอี้เป๋นต้น อันนี้เรียกว่านิมิตของคนพาลเป๋นแบบนี้ แล้วอัปทานนั้นเหรอ อัปทานก็ได้แก่ก๋ายทุจริตสามตี้ว่ามา ก็คือฆ่าสัตว์ตี้มีชีวิตหื้อต๋าย ลักของเขา ลักของคนอื่น อยากได้ของคนอื่น โลภเอาของคนอื่นมาเป๋นของตั๋ว แล้วก็กล่าว ทำก๋านล่อลวง เป๋น ถ้าบ้านเฮาก็ลักลอบนะ มีสัมพันธ์กับภรรยาสามีของผู้อื่นอย่างอี้ ก็เรียกว่าเป๋นอัปทาน ลักษณะของคนพาล อัปทานของคนพาล เนี่ย ก๋านตี้เปิ้นบ่หื้อคบคนพาล เพราะว่าถ้าคบคนพาลแล้ว ศรัทธาญาติโยมตังหลาย มันก็จะนำสิ่งตี้บ่เป๋นประโยชน์มาหื้อเฮา นำความตี้บ่ดีมาสู่ตั๋วเฮา อย่างตี้ลูกของเศรษฐีคนนึ่งเนาะ ป้อแม่มีลูกคนเดียว มีลูกคนเดียว ทรัพย์สมบัติมีนักหนา เลยบอกลูกว่า โอ้ ลูกบ่ต้องไปฮ่ำไปเฮียนละ อยู่กับบ้านกับจองนี่ละ อยู่กับป้อกับแม่ ไปเฮียนหื้อเสียเวลาเนี่ย อย่างเฮียนมาก็มาหาทรัพย์บ่ได้นะ เฮียนมาก็เปื้อจะสร้างฐานะหลักฐาน แต่บ่าเดี่ยวนี้ฐานะหลักฐาน ป้อแม่ก็สร้างหื้อหมดแล้ว ลูกบ่ต้องลำบากไปเฮียนแล้ว เท่าแต่ใจ๊ทรัพย์สมบัติตลอดจาตินี้ก็บ่หมดอะ สมบัติตี้เฮามีอยู่ ว่าอั้น ศรัทธา อันนี้ก็คือลักษณะนี่ ป้อแม่เป๋นคนพาลนี่ ความกึ๊ดอย่างนี้เป๋นความกึ๊ดตี้บ่ดี ศรัทธา กึ๊ดบ่หื้อลูกได้ลำบาก บ่อยากหื้อลูกได้ฮ่ำเฮียน ตั๋วบ่กึ๊ดเถิงว่าวันนึ่งถ้าตั๋วบ่อยู่ ลูกเต้าประกอบธุรกิจบ่จ่าง บ่มีความฮู้บริหารงานได้อย่างใด อันนี้คือลักษณะป้อแม่ตี้เป๋นคนพาล ลูกได้ป้อแม่อย่างอี้ ฟังกำป้อแม่อย่างอี้ก็ทำหื้อลูกได้เถิงแก่ความวิบัติอย่างในเรื่องตี้จะเล่านี้นะ ศรัทธาญาติโยม เมื่อป้อแม่บ่หื้อฮ่ำหื้อเฮียนอย่างแล้วเนาะ เป๋นละอ่อนก็บ่ได้เฮียน บ่ได้ศึกษาหาความฮู้ เพราะฉะนั้นเปื้อนเขาตี้เฮียนก็บ่มีนะ เปื้อนตี้เป๋นบัณฑิต เปื้อนตี้เป๋นนักปราชญ์ก็บ่มี คบแต่เปื้อนตี้กิ๋นตี้เล่น ตี้บ่ไปฮ่ำไปเฮียนน่ะ ไอ้หมู่ตี้กิ๋นตี้เล่น ศรัทธาญาติโยม ส่วนใหญ่เพราะบ่ได้ฮ่ำได้เฮียนก็บ่มีความฮู้ บ่ฮู้หลักปฏิบัติตั๋ว บ่ฮู้หลักในก๋านประกอบอาชีพก๋านงานอะหยัง เท่าแต่ใจ๊ชีวิตหื้อล่วงผ่านไปวันๆ โดยสูญเปล่า โดยเปล่าประโยชน์ บ่สร้างประโยชน์ ทั้งโลกนี้โลกหน้าหื้อเกิดกับตั๋ว ปากั๋นเล่น ปากั๋นกิ๋นนะ ต๋อนเป๋นละอ่อนน้อยๆ ก็เล่นหั้นเล่นนี่ไป บ่เสียหายหยัง พอเป๋นวัยหนุ่มวัยรุ่นมาปุ๊บ โอ้ หันเปิ้นปากั๋นกิ๋นเหล้ากิ๋นยา สำมะเลเทเมา ไปผิดลูกผิดเมียผู้อื่น ผิดประเวณี ผิดศีลผิดธรรมต่างๆ ลูกของเศรษฐีคนนี้ก็ทำตั๋วแบบนี้ ศรัทธาญาติโยม คบเปื้อนแต่ละคนเนี่ย ไอ้ลึกหลวงตึงนั้น ไอ้หมอนั้นกิ๋นเหล้าเก่ง คบเขา ไอ้หมอนี้ชอบเป๋นจู้กับเมียเปิ้นเนี่ย ก็ไปคบเขา ก็ทำหื้อลูกเศรษฐีคนนี้เก่งในด้านบ่ดีทุกอย่างเลย กิ๋นเหล้ากิ๋นยา ศรัทธา ป้อแม่ก็มีสมบัตินัก ลูกขอตะหื้อก็หื้อหมด ศรัทธา อยู่ไปอยู่มาปรากฏว่าป้อแม่ได้เสียชีวิตไป โอ้ ข้าทาสบริวารตังหลาย ผ่อแล้วลูกบ่าวของต้านเศรษฐีนี่บ่มีความฮู้เลย บริหารทรัพย์บ่เป๋น ก็ปากั๋นยักยอกทรัพย์สมบัติ เพราะว่าลูกเศรษฐีนี้บ่ฮู้ว่าสมบัติของป้ออยู่ตี้ไหนตี้ไหนพ่อง มีแต่นายเสมียนตี้จดไว้หื้อนะ บัญชีเงินมีเต้าใด เงินในคลังมีเต้าใด บ่ฮู้เรื่อง ขอแต่ละวันหื้อมีกิ๋นมีใจ๊ก็ปอ ขอป้อขอแม่จ๋นป้อแม่สุดท้ายมา ป้อแม่ต๋ายละ พอป้อแม่ต๋ายละปุ๊บ คนใจ๊ข้าทาสบริวารตังหลายก็ฮู้สถานก๋ารณ์ ว่าถ้าเฮาปล่อย เฮาเอาทรัพย์สินนี้หื้อลูกเศรษฐีนี้ไปกิ๋นไปใจ๊ติ๊กๆ เดี๋ยวมันก็หมด เขาก็เลยปากั๋นยักยอกคนเล็กคนน้อยไป ศรัทธา คนนั้นเอาตี้ไฮ่ตี้นา ตี้เลือกตี้สวนไฮ่นาไป หมอตี้ฮักลัก ลักเอาทรัพย์สิน เอาเป๋นสัตว์ก็เอาสัตว์ไป เลี้ยงสัตว์ก็เอาสัตว์ไป หมู่ตี้ทำกับก๋านเงินก็ยักยอกเงินไปซ่อนเร้น เอาไปฝังไว้ เอาไปหื้อญาติปี้น้องเก็บหอมรอมริบไว้ ลูกเศรษฐีใจ๊จ่ายทรัพย์ไป ใจ๊จ่ายทรัพย์ไป ศรัทธาญาติโยม สุดท้ายมันก็หมดนะ ส่วนตี้เหลือตี้จากก๋านยักยอกของหมู่คนใจ๊ตังหลายนั้น ทรัพย์สินก็หมด เมื่อทรัพย์สินหมด คนใจ๊ตังหลายก็บ่อยู่ตวยละ ศรัทธาญาติโยม โอ้ เจ้านาย เถิงวันอยู่ไปก็ทำก๋านทำงานก็บ่มีหยังงอกเงย เพราะเจ้านายเอาแต่กิ๋นแต่แอ่วอย่างเดียว บ่บริหารก๋านงาน บ่าเดี่ยวนี้ทรัพย์สินหมดแล้ว หมู่ข้าตังหลายอยู่ตวยบ่ได้แล้วเน่อ ไปแล้ว ปื๊ดแล้วนะ อ้าว ไปไหนก็ไป หมู่นั้นก็ปากั๋นหนีกลับไปบ้าน ศรัทธา ไปสร้างฐานะร่ำรวยไปต๋ามๆ กั๋น จากทรัพย์สินตี้เอาไปจากลูกเศรษฐี เพราะลูกเศรษฐีบ่ฮู้เรื่องหยังสักอย่างอะ ว่าเปิ้นเอาทรัพย์ไป เพราะตั๋วบ่ฮู้เรื่องหยังเลย บ่มีความฮู้ บ่มีก๋านศึกษา บ่ได้ฮ่ำเฮียน ตังมีตะฮือก็บ่ฮู้ ศรัทธาญาติโยม นับเลขก็บ่เป๋น เขียนเลขก็บ่จ่างเอี้ย เขียนอ่านหนังสือก็บ่ได้เอี้ย มันจะเอาหยังไปบริหารนะ เพราะบ่มีความฮู้ สาเหตุก็คือบ่ได้เฮียน บ่ได้เฮียนเพราะใผ ก็เพราะป้อแม่หื้อท้ายหื้อโซ้น ว่าบ่ต้องเฮียน สตางค์มีปะเลอะนี่ สุดท้ายเยียะอย่างใด ทรัพย์สินหมดละ ศรัทธา เงินทองหมดแล้ว กำนี้ลูกเศรษฐีก็ขาย มีหยังก็ขายหมดนะ เครื่องประดับประดาตี้ย่องตั๋วมา บ่มีกิ๋นแล้ว บ่มีหยังซื้อเหล้า บ่มีหยังไปแอ่ว ก็เอาขาย ขายไปขายมา สุดท้ายขายแม้กระทั่งบ้านและตี้ดินของตั๋วเอง ขายบ้านและตี้ดินไป สุดท้ายมีหยังอะ ศรัทธา ตี้อยู่ตี้อาศัยก็บ่มี ไปเทาะนอนต๋ามชายคาบ้านของคนอื่น ศาลาตี้ว่างต่างๆ เซาะนอนเหี่ยนอนหายไป วันๆ ก็กิ๋นเหล้าเมายา เปื้อนตี้เกยมีต๋อนมีสตางค์นั้นนะ เมื่อเขาเป๋นคนยากจ๋นก็บ่มีใผผ่อ บ่มีใผเหลียวแล อู้กับใผ ใผก็บ่อู้ตวย ศรัทธา มีแต่เปิ้นไล่บุบไล่ตี๋หนีไป โอ้ ก๋ายเป๋นคนละเหเร่ร่อน ก๋ำกระเบื้องเหีย ก๋ำอันก๊อกเหีย ไปเซาะขอตานเปิ้นกิ๋น ไปเซาะคุ้ยเขี่ยต๋ามขยะกิ๋น ศรัทธา อาศัยนอนต๋ามศาลา ต๋ามศาลา ต๋ามชายคาของคนอื่น ปรากฏว่าคืนนึ่งได้ไปนอนอยู่ตี้ศาลา ศรัทธา ไปนอนอยู่ตี้ศาลา อันก๋างบ้านเนาะ ก๋างตางตี้เปิ้นอันเตียวผ่านไปผ่านมา อยู่ห่างหมู่บ้านสักหน้อย ศาลาแห่งนั้นก็เป๋นตี้โจ๋รตังหลาย ถ้าจะไปออกปล้นมักจะมาแวะมาพักปรึกษากั๋นตี้หั้น เพราะมันเป๋นศาลาอยู่ในตี้เปลี่ยวห่างต๋าคน ศรัทธา คืนวันนั้น ขณะตี้ลูกของเศรษฐีนั้นนะ ไปนอนเหี่ยอยู่ตี้ศาลาหั้น ศรัทธา หมู่โจ๋รตังหลายก็เดินทางไปสถานตี้นัดหมายตี้เดิม ก็ไปเถิงศาลาก็ประชุมกั๋น โอ้ ไปปะใส่ลูกเศรษฐีนอนอยู่หั้น ก็เลยกึ๊ดแผนได้ ก็เลยถามว่า เธอเป๋นใผอย่างใด หมอนั้นก็เล่าหื้อฟังหมดนะ ว่าเป๋นลูกเศรษฐี แต่ต๋อนนี้หมดสภาพแล้ว ผมบ่มีหยังเหลือแล้ว เป๋นคนล่อนเล่พเนจร บ่มีตี้อยู่ตี้อาศัยตี้แน่นอน หมู่โจ๋รตังหลายว่า โอ้ เหมาะเลย เธอมาทำงานกับฉันบ่ งานเบา งานสบาย บ่ต้องทำงานหนักหยัง รายได้งาม ว่าอั้น ก็แนะนำวิธี หมอนั้นว่า ผมบ่ฮู้หยังนะ ผมบ่ได้ฮ่ำได้เฮียนมา ผมจะทำงานได้อย่างใด โจ๋รว่า บ่ต้องเยียะหยังนัก คิงก๋ำค้อนนี้ได้ก็ได้ก่ะ เอาอย่างอี้ อาจจะบอกหื้อ ตวยหามา นี่นะ หมอหน้าโจ๋รก็ว่า ปะ ตวยกั๋นมา ตวยกั๋นไป นายคนนี้ก็เลยตวยไปก่ะ ศรัทธา โจ๋รตังหลายมุดเข้าฮูไปเนาะ ขุดฮูไว้แล้วจะเข้าไปบ้านเศรษฐี ก็ปากั๋นมุดเข้าไป แล้วหัวหน้าโจ๋รก็บอกว่า หื้อคิงยืนอยู่ตรงนี้เนาะ ก๋ำค้อนไว้ ถ้าเจ้าทรัพย์มา ถ้าเจ้าของบ้านมา ถ้าบ่ใจ้หมู่เฮานี้ ออกมาตางนี้ หรือว่ามาอยู่ตี้นี่ หื้อเธอบุบตี๋เลยเน่อ ว่าอั้น ศรัทธา โจ๋รตังหลายก็เข้ามุดเข้าฮูไป ไปลักเอาทรัพย์สมบัติในบ้านเศรษฐีจ๋นหมด แล้วก็ออกไปอีกตางนึ่ง เอา พอดีออกไป ก่อนจะออกไปก็ปรากฏว่าไปต๋ำใส่เข้าของดังบ่าเล่งเก้งก้าง บ้านเศรษฐีก็ตื่นกั๋น ตื่นกั๋นก็ไปเปิดผ่ออันตี้คลังตี้ได้ยินเสียงเนี่ย คลังเก็บอันเงินเก็บทองเปิ้นน่ะ ปรากฏว่า โอ้ ถูกขโมยไป ก็ตื่นกั๋นเคาะกะโหลกกะลากั๋นว่า โอ้ โจ๋รมาปล้น โจ๋รมาปล้น คนใจ๊บริวารก็ปากั๋นแห่แหนแตนแต๊รอบบ้านเซาะหาโจ๋ร ปรากฏว่าไปปะใส่หมอนี่ก๋ำค้อนอยู่หั้นก่ะ ยืนอยู่ตั๊ดอันฮูตี้หมู่อันโจ๋รตังหลายเข้าไปน่ะ เขาก็เลยยับเอานายนี่มาว่า เออ นี่ลอโจ๋รตั๋วเนี้ยแน่นอน ก็เลยยับไปหื้อพระราชา ศรัทธา สุดท้ายเปิ้นก็ตัดสินประหารชีวิตนะ อันเนี้ยศรัทธาญาติโยม ลักษณะของก๋านคนคบคนพาล มีป้อแม่ตี้เป๋นพาลชน บ่เข้าใจ๋ในก๋านดูแล หื้อความฮู้ หื้อก๋านศึกษากับลูก ซึ่งคงจะหายากอะ ศรัทธา คนบ่าเดี่ยวนี้ส่วนใหญ่ก็ส่งเสริมหื้อลูกฮ่ำเฮียนเนาะ แต่ว่าป้อแม่เศรษฐีกู้นี้แปลก เป๋นคนพาลจริงๆ และต่อมาฟังป้อฟังแม่บ่ปอเนาะ แล้วก็มาฟังเปื้อนฝูงตี้เป๋นคนพาลแหม คบแต่คนพาล สุดท้ายก็เลยได้ถูกฆ่าถูกประหารไปในตี้สุด ศรัทธา อันเนี้ยลักษณะก๋านคบคนพาลทำหื้อพาไปหาผิด ทำหื้อเกิดความเดือดร้อนเถิงแก่ชีวิตของตนได้ เอาละศรัทธา เล่าไปเล่ามาก็เวลาก็ใก้จะหมดแล้ว เหลือเวลาแหม 15 นาที 19 นาฬิกา 45 นาทีเนาะ อ้อ ก็แบ่งปันปันสายหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาจ๋าเนาะ ตะกี้บอก โอ้ ศรัทธาญาติโยม เอ้า ปันเวลาหื้อ 10 นาที โทรมาอู้มาจ๋า ดักแซ็บนะ เออ เอาไปเอามาสถานีบ่เปิดสักกำ ต๋อนนี้เปิดแล้วเนาะ เปิดกำเปิดเตื้อศรัทธา ถ้าเปิดแล้ว ถ้าศรัทธาฟังอยู่ เอ้า โทรมาบอกจิมเนาะ โทรมาบอกกั๋นจิม 0808844173 0808844173 0808844173 เนาะ อ้าว แม่ศรีกับแก้ว ศรีอินทร์แก้ว เจ้า ท่านอาจารย์ สายสามนิมนต์บ่าแม่เนาะเจ้า ฉันก๋วยจั๊บเจ้า ต๋อนเจ๊า 7 โมงเจ้า ก๋วยจั๊บเหรอ ก๋วยจั๊บฉันอย่างใด จั๊บจั๊บกะ มาส้ม มาส้มมาเจ้า บรรยายมันหู มันอย่างเส้นก๋วยเตี๋ยวก็ บ้านไหน ก็ข้าวตุ้ม บ้านไหนก็ข้าวตุ้ม โยมแม่เขาเป๋นก๋วยจั๊บ นิมนต์ท่านอาจารย์มา มานั่นนะเจ้า อ๋อ ได้ครับ ได้ครับ เจ้า บิณฑบาตเนาะ เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า สาธุเจ้า ขอบคุณนะแม่เนอะ เจ้า เจริญปอนแม่เพ็ญ แม่เพ็ญนะ ลำพูน เอ้า ลำปูนเจียงใหม่ก็ได้ยินกะ สัญญาณไปเถิงลำปูนกะ ไปเถิงเจ้า อ๋อ เจ้า ฮะ นมัสการเจ้า สถานีหยังฟัง สถานี 104 เจ้า ฮะ 104 ของวัดฝายหินนะ เจ้า ป้า อย่ามาไก๋แต่มาแผวลำปูนเพ่นน่ะ มาเจ้า โอ้ ถ้าช่วงนี้ฟังได้ แต่ถ้าเลยจากนี้ไปก็บางทีมันมีรายการอื่นๆ นี่เนาะ อ๋อ มันกวนตี๋กั๋นนะ ก็ได้หาคลื่นใหม่เนี่ยค่ะ โอ้ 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 ดี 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 ดีก่ะช่วงนี้ก่ะเปาะ ฝนตกก่ะเจ้า ดีก่ะช่วงนี้ก่ะเปาะ แต่ปะหล่ำได้ยินนะ เพราะคนถ่ายทอดอะหยังนะ เอาล่ะ เจ้า 2 วันนี้นะ บ่ได้ยินเลยเจ้า อ๋อ เจ้า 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 2 วัน ฝนตกก่ะเจ้า ตกอยู่แม่ แต่ว่าหยุดไปแต่เจ๊าละ อากาศเย็นหนาวแล้วนะ เจ้า ตางปู๊นหนาวก่อเย็นก่อ อ๋อ นี่ มันเย็นเหมือนกั๋น แต่มันตก ตกวันเดียววันติดเจ้า อ๋อ อันนี้ก็ครึ้มไปครึ้มมาเจ้า เออ ไปอันพะเยามา อู้ พะเยาตางงาว พะเยาหนาวเย็นเลยแม่ เย็นหนาว เจ้า นี่ก่อน ดูแลสุขภาพด้วยเนอะเจ้า เจ้า แม่ขอบคุณหลายๆ เจ้า สาธุเจ้า สาธุ สาธุ เอา เจริญแม่ยายพร มาทุกรายก๋านเลย ยายพรนี่มวยระดับใดก็มานี่ หึ เจ้า เจ้า ให้ซ่าง่อม หืม ง่อม ง่อม ก้าง่อม เสี้ยงวันละกี่บาทนี่ โทรศัพท์นี่ เออ เสี้ยงหลายเน่อ ยายพรเนี่ย ฮะ เออ หายง่อมกะเปาะเนาะ ยายพรเนาะ เออ ขอบคุณยายพร ฝนตกยังละก้า ฝนตก เออ สันก๋ำแปง อากาศหนาวก่อ ไม่ฝนมาแล้วนะ เออ เอ้า หนาวแล้วเนาะ ขอบคุณนะยายพรเน่อ เจ้า ขอบคุณ ขอบคุณ อนุโมทนาบุญตี้อุตส่าห์โทรมาหากั๋น เจริญปอนแม่ย่านวล เจ้า แม่นวลเทพเสด็จ เจ้าแม่ วันนี้อยู่พะเยาอยู่ก่า มาแล้ว มาแล้ว มาเถิงวัดตะกี้แล้ว เออ มาแล้วเนาะ มาก็ตึงได้ว่างก่ะ เซาะหาตี้ว่างเมี้ย เออ วันนี้ถ้าจะได้หลับดีอยู่ แต่คืนหลับยิบหลับหยิ่มอย่างฮู้น่ะ เป๋นห่วง เออ ออกราย ห่วงออกรายก๋านนี่ก็หลับเหียกี่ชั่วโมง บ่ฮู้ ถ้าสัก 2 ชั่วโมงเนี่ยอากะ เออ อย่างใด ไปไหน อ่า เฮ้ย แม่นะ ใค่ไปไหนนะ หนูมาหลับ หลับ น่ะ ยุบยุบยอบนั่นเนาะ เออ บ่ถ้า บ่ถ้า ถ้ามันหลับพักผ่อนเหียก็ได้ 5 ชั่วโมงก่อนน่ะ อันนี้เป๋นว่าสะดุ้งตื่นมา 11 นาฬิกา 3 ทุ่ม 5 ทุ่ม เอ้า กำนี้บ่หลับเหรอ แม่ก็ยังฟังอยู่เหรอ ต๋อนเจ๊าน่ะ เออ พอดีแบตบ่มี แบตหมด จ้ะ ได้โทร อ๋อ ชาร์จแบตเอากำ ได้ใส่ถ่านล่ะ เออ ชาร์จแบตเจ้า อ๋อ ดีกะ แม่ลูกเอาไปชาร์จแบต เดี๋ยวเรามาฟังอันโทรต๋อนตี 4 เนี่ย อ๋อ จ้ะ เจ้า ขอบคุณแม่เน่อ เจ้า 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 อ่ะ โยมแม่นวลเทพเสด็จ แม่ลูน แม่ย่าลูน แม่ลูนเตยา เจ้า เจ้า เจ้าแม่ เจ้า เจ้า แล้วใบถิน มา ได้มาแล้วก่าเจ้า โอ้ บ่ได้กำเตื้อแม่ ปฏิทินต้องหลวงปู่เปิ้นเดียวก่อน ถ้าหลวงปู่มา มาแอ่วอันงานปอยหลวงวัดบรรพตเน่อ วันตี้ 28 นี่จะได้ก่อ วันตี้ 26 อ่ะ ได้อ่ะ เจ้า ฝากไว้บ้านผ่อน หืม อ๋อ ฝากไว้บ้านผ่อนล่ะ เจ้า เจ้า อี่แม่จะมาเอาวันตี้หยังก่อ 28 กะ วันตี้หยังบ่ฮู้ คันพระอาจ๋ารย์ฝากไว้หั้นก่อน อ๋อ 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 ถ้าฝากก็ฝากโยมสมจิตหั้นน่ะ เออ เจ้า เจ้า บ่ได้ไป ได้ไปปาไปงาน ไปปาไปน่ะ เออ เจ้า เจ้า เออ ขอบคุณโยมแม่เน่อ แม่ลูนเตยา หาดกู่ได้ แม่เอาปฏิทินกี่แผ่น แผ่นเดียวกะ สาม สามแผ่นเนาะ เจ้า สาธุเน่อแม่เน่อ เออ แผ่น 40 บาทเน่อ ศรัทธาญาติโยม หลวงปู่ประกาศวันนั้นนะ อาตมาบ่เอาก๋ำไรสักบาทเน่อ นะ บ่ได้เอาก๋ำไรหยังสักอย่าง เอามาจ่ายตี้หลวงปู่คนเดียวเต๊อะ มีงานของบ้านวัดหนองร่องเน่อ วัดหนองร่อง หมู่ตี้ 8 บ้าน ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง ในวันตี้ 30 เดือนธันวา 30 ตี้จะเถิงนี้ ศรัทธาญาติโยม 1 ค่ำเดือน 4 เหนือ เวลา 9 นาฬิกา จะเป๋นงานเจริญพุทธมนต์ ฉลองกุฏิสงฆ์วัดหนองร่องเน่อ ถวายภัตตาหารเพลตวย ก็ศรัทธาญาติโยม วันตี้ 29 เนาะ เปิ้นเป๋นวันดา วันดานี้มีซอฮ่ำตลอดงาน ใผจะไปแอ่วฟังซอเน่อ หลายคณะนะ ซอหลายกู้ ประมาณสี่กู้เนาะ ต๋อนเจ๊าสอง ต๋อนบ่ายสอง ต๋อนก๋างคืนก็จะมีดนตรีตวยว่าอั้นนะ ป้อหนานนันท์ มัคคนายก ป้ออาจ๋ารย์ของวัดหนองร่องได้แจ้งมา ก็ขอประชาสัมพันธ์หื้อปี้น้องหมู่เฮา ตี้อยู่บ้านใก้เรือนเคียง อยู่บ่ปอไก๋กั๋น ในเมืองลำปางไปแอ่วหากั๋นได้เน่อ บ้านของแม่ศรีกุล ตันธุระ ศรัทธา ไปแอ่วหาแม่ศรีกุล ตันธุระได้เน่อ เจ้าภาพใหญ่อยู่ตี้บ้านหนองร่องหั้น แม่จันดี เถ้ามณี ขอบคุณ เถิงแล้ว เจ้า เถิงแล้ว แม่ได้ก่อปฏิทินน่ะ ส่งหื้อได้อยู่ เจ้า ส่งแม่สามอันนึ่งเน่อ อันเป๋นอันกะ มันเป๋นนี่นะ มันเป๋นเล่ม เป๋นเล่มนะ สามแผ่น เอา 3 เดือน แม่ใช้ไปหื้อแล้วนะ ตังค์น่ะ เออ บ่ฮู้ บ่ได้นับ บ่ เจ้า ส่งหื้อแม่สามอัน เจ้า แม่บ้านเลขตี้ 87 เจ้า เจ้า หมู่ 3 โอ้ ไปหว่างบอกเจ้า ไปบ่จดอะ มีหยังจด เดี๋ยวว่าถ้าจะส่งก็ถาม เออ อันก็โทรบอก เออ ถ้าจะส่งก็โทรถาม มาจดต๋อนนี้ เดี๋ยวหายไปไหนบ่ฮู้ ขอบคุณเน่อ แม่จันดี เถ้ามณี แต่เจ๊าก็โยมแม่บุญศรี ทรงศรีสกุลนะ บ้านอยู่ปู๊น ศรัทธา อยู่พะเยา อยู่ตี้โรงพยาบาลพะเยา โอ้ ได้ไปแอ่วพะเยาก็ไปแวะหาโยมแม่เปิ้น ได้ถวายนมถวายน้ำอย่างต่างๆ ก็เลยได้ปั๋นปอน หื้ออยู่ดีมีสุข หื้อลูกหื้อหลานทำก๋านทำงานเจริญรุ่งเรืองนะ เดินทางมาเถิงก๋างตาง มาเถิงเจ้าป้อประตู๋ผา โยมแม่โทรมา อาจ๋ารย์ มีข่าวดีเน่อ ข่าวดี ข่าวดี ว่า นึกว่าเปิ้นถูกหวย ข่าวดีหยังแม่ รางวัลตี้ 1 ก็ โอ้ บ่ใจ้อี้นะ ข่าวดีว่าอั้น ลูกสาวอี่แม่ บ่าเดี่ยวนี้ได้เลื่อนเป๋น 48 แล้วว่าอั้น โอ้ ดีใจ๋ตวย ดีใจ๋ตวย ไปบ่ปอหลานสาวติด 1 ใน 10 ของรางวัลอะหยังสักอย่างเนี้ยนะ เจริญปอนแม่สมบูรณ์ เจ้า ไหว้สาตุ๊ลูก แอบอดแข็งหัวอำได้ไหน เจ้า เอาไปลืมผังแม่นะ ปฏิทินนะ เออ ลืม ใผสั่งอย่างอี้ลืมหมด ใก้ๆ กะ ถ้ามันมาก่อนกะ มาเอาวันตี้ 26 นี่ มาเลือกเอาคนเดียว หลวงปู่เปิ้นเอามาวางไว้หั้นปุ๊บ เลือกเอาเลย มันจะได้ไป บ่ได้ไป บ่ฮู้ว่า เต้นน่ะ ถ้าบ่ได้มาก็ว่ากั๋น ถ้าได้มาก็เลือกเอาคนเดียว เนาะ ถ้าบ่ได้มา ตุ๊ลูกเอาไว้หื้อแม่กิ๋นนะ เออ เจ้า เขาจะเอาเก็บไว้สัก 100 200 ก็ เอาสามเล่ม สามเล่ม มันมีคนขายได้ตวย ปี๋แล้ว เปิ้นยังว่า เออ ยังเหมามาเผื่อจีหมออีกบ่ เจ้า สาธุแม่ เจ้า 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 อ่ะ ขอบคุณ ขอบคุณเน่อเจ้า เจ้า เจ้า อ้าว ศรัทธาญาติโยมก็ประชาสัมพันธ์ต่ออีกหน้อยนึ่งเน่อ งานวัดหนองล่องเนาะ มีวันตี้ 29 30 29 วันดาเน่อ แห่ขวดตานข้าว อาตมาภาพก็จะไปร่วมเปิ้นวันตี้ 29 แล้วของวัดบรรพตสถิตวันตี้ 26 ก่อนเปิ้นหน้อย 26 วัดบรรพตสถิตนะ 27 อาตมาก็จะไปเข้ากรรม ตี้วัดทุ่งโป่ง จะสร้างเมรุหื้อเปิ้น ศรัทธา ไปเข้ากรรมเหียก่อน ไปถอดไปถอน ไปเข้ากรรม เข้ากรรมแล้วก็จะได้วางศิลาฤกษ์ วันตี้ 29 วางศิลาฤกษ์ วางศิลาฤกษ์แล้วก็จะได้อัน สร้างต่อไปเนาะ วันตี้ 29 วางศิลาฤกษ์ ศรัทธาญาติโยมใผจะสะเดาะเคราะห์ต่อจะต๋าส่งท้ายปี๋ จะร่วมบุญตวยกั๋นก็แจ้งบอกมาเนาะ อาตมาภาพก็ได้ตั้งชุดสำรับตานออกหื้อครูบาอาจ๋ารย์เนาะ มีเต็นท์นึ่งหลัง แล้วก็ปัจจัยถวายสำหรับพระสงฆ์ตี้เปิ้นไปเข้ากรรมตวย เต็นท์นี้ตกอยู่ 900 บาทนะ ปัจจัยถวายพระภิกษุสงฆ์ตี้เปิ้นไปร่วมเข้ากรรมตวยกั๋น 500 บาท ถ้าใผจะเป๋นเจ้าภาพตวยกั๋นก็แจ้งบอกมาได้เนาะ สั่งจองเต็นท์เอาไว้แล้วเนาะ เต็นท์หลังละ 900 บาท ตกอยู่ตี้ ซื้อได้ไปจัดหามา 15 เต็นท์ 15 ชุดนะ ถ้าศรัทธาใผจะเป๋นเจ้าภาพเป๋นชุดก็แจ้งบอกมาได้ หรือว่าจะร่วมบุญต๋ามอัธยาศัยก็สุดแท้แต่กับศรัทธาญาติโยมเนาะ ต๋ามอัธยาศัยเต้าใดก็ได้ 10 ได้ 20 ได้เนาะ บ่ว่ากั๋น ก็จะไปสร้างเมรุนะ ตี้บ้านเกิด หื้อกับหมู่บ้าน หื้อกับชุมชน ปี๋ตี้ผ่านมาก็ได้นำกฐินไปทอดถวาย ก็ได้ปัจจัยเป๋นก๋องทุนไว้ส่วนนึ่งละนะ ก็จะเริ่มลงโครงสร้างลงอะหยังไปเรื่อยๆ จ๋นสร้างไปจ๋นกว่าจะแล้วเสร็จศรัทธา เอาละเนาะ เวลาหมด หมดเวลาแล้ว สำหรับพรุ่งนี้ ปี้น้องบ้านไฮ่นาน้อยเนาะ ปี้น้องบ้านหนองยาง วันพรุ่งนี้เตรียมตั๋วเนาะ ต้านอาจ๋ารย์พระมหาบวรวิทย์จะไปเนาะ อาตมาภาพจะไปตี้ขวางเปาไฮ่นาน้อยเนาะ บ้านหลวงบ้านหยังปู้นเนาะ เวลาหมด หมดเวลาก็ขอนำรายก๋านจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชน คนดีทุกท่านทุกคน จัตตาโร ธัมมา วัฑฒันติ